অইও না রে বা ভাই, ই যে দিছি আপনার উপকার করার লাগি। আপনে যে আগে চা খাইছইন 5 টিকি, ই চায় আপনার পেটর ভিতরে জঙ্গারে ধরিয়া বই রইছে। অখন যে আপনে 20 টিকি চা খাইবা, ওটার লাগি আগে কইলাম সারফেসে লগু, আপনে খাইলে ভিতর ওয়াশ অইয়া লামিয়া পেশাবর লগে, পায়খানার লগে বারইয়া যাইবো গিয়া। বাদে আপনি আপনারে সুন্দর করি চা বানাইয়া দিমু 20 টিকি এক কাপ চা, তো আপনে চার মজাটা বুঝবা। ই কিতা কও বা? দোকানদারি দেওয়ার আগে কান থাবড়া উবড়া কট্টা খাইছলায় নি বা? কান থাবড়া, কান থাবড়া, মনো অয় না ইলা কুনুদিন খাইছি অইছি। ইগু মনো কয় নয়া বার অইছে, ইগু কয়দিন থাকি বার অইছে বা ভাই? মস্কারি করার জাগা পাইরায় না। চার জাগাত মানষরে সার্ফ এক্সেল খাওয়াইরায় নি মিয়া, মারতা করি লগ লইছো। শাটার ফালাও মিয়া, বাড়িত যাও। আগে দোকানদারি হিকিয়াও মিয়া, যাও বাড়িত যাও মিয়া। আমার সময় আরো লস করছো অনু। বুঝলাম না রে বা। তোর বেটার ভালা লাগছে না, অন্য দোকানো গিয়া খাইলিতে 5 টেকার চা, আবার কস শাটার লাগাইলিতাম আমি। ই বেটায় কাস্টমারর লগে খালি বেজাল করে, জিগাইয়া আইছইন কিতা সমস্যা। ও বা, খালি কাস্টমারর লগে বেজাল করো।